హలో గైస్, వెల్కమ్ టు అవర్ ఛానల్ సౌత్ ఇండియన్ మామ్స్ కిచెన్. ఈరోజు మనం మన ఛానల్లో డిష్ వాషర్ గురించి కంప్లీట్ ఇన్ఫర్మేషన్ తెలుసుకుందాం. ఇక వీడియోలోకి వెళ్ళిపోదాం. ఫస్ట్ అసలు మనం డిష్ వాషర్ ఎందుకు యూజ్ చేయాలని తెలుసుకుందాం. నెక్స్ట్ వాట్ డిష్ వాషర్ కంటైన్స్, అసలు డిష్ వాషర్లో ఏముంటాయి, దాని పార్ట్స్ ఏంటి, అవి ఎలా వర్క్ అవుతాయి అనేది చూద్దాం. అండ్ నెక్స్ట్ how to use dishwashers and how to load utensils in dishwasher, how dishwasher works, and finally how we get result. అన్నిటి గురించి ఒక ఇన్ఫర్మేషన్ ఇస్తాను. అండ్ ఫైనల్గా ఏ టైప్ ఆఫ్ డిషెస్ పెట్టచ్చు, ఏ టైప్ ఆఫ్ డిషెస్ పెట్టకూడదు అనేది ప్రాక్టికల్గా నేను చేసి చూపిస్తాను. ఇంకా మనం మన ఫస్ట్ క్వశ్చన్కి వెళ్ళిపోదాం. వై షుడ్ వి యూస్ డిష్ వాషర్? ఫస్ట్ థింగ్, హైజీనిక్గా ఉంటుంది క్లీనింగ్ అనేది, ఎందుకంటే ఇది హాట్ వాటర్లో క్లీన్ చేస్తుంది. సో జెమ్స్ని ఉంచే ఛాన్స్ లేదు. 99.9% జెమ్స్ అనేవి చనిపోతాయి. అదే మనం మాన్యువల్గా చేస్తే మనం ఎంత క్లీన్ చేసినా మన స్క్రబ్బర్కి, మన స్పాంజెస్కి ఉండే జెమ్స్ మన వెసల్స్లో ఉండిపోతాయి. సో దిస్ ఈజ్ మోర్ హైజీనిక్ దెన్ అవర్ మాన్యువల్ వాష్. అండ్ నెక్స్ట్ వన్ ఏంటంటే, ఎంత హార్డ్ స్ట్రెయిన్స్ అయినా దీంట్లో ఈజీగా రిమూవ్ అయిపోతాయి. ఎక్సెప్ట్ బాగా మాడిపోయినవి అలాంటివి కాకుండా ఎంత ఆయిల్, గ్రీజీ అలాంటి ఏ టైప్ ఆఫ్ స్ట్రెయిన్స్ అయినా ఈజీగా రిమూవ్ అయిపోతాయి. అండ్ మనం టచ్ చేయలేని ఏరియాస్లో కూడా ఇది చాలా నీట్గా క్లీన్ చేస్తుంది. నెక్స్ట్ ఇంపార్టెంట్ థింగ్ ఏంటంటే, ఇట్ సేవ్స్ అవర్ టైమ్ అండ్ ఎనర్జీ. మనం డిషెస్ని డిష్ వాషర్లో లోడ్ చేస్తే సరిపోతుంది, మిగతా వర్క్ అంతా అదే చేసుకుంటుంది. నెక్స్ట్ థింగ్ ఏంటంటే, ఇట్ సేవ్ వాటర్. మనం ఒక రోజు మొత్తం డిషెస్ క్లీన్ చేయడానికి అట్లీస్ట్ మినిమం 25 లీటర్స్, మినిమం 25 లీటర్స్ ఆఫ్ వాటర్ కంపల్సరీ. కానీ డిష్ వాషర్ 9 to 14 లీటర్స్ ఆఫ్ వాటర్ మాత్రమే తీసుకుంటుంది. అది డిపెండ్స్ అపాన్ ప్రోగ్రామ్ అండ్ లోడ్ని బట్టి తీసుకుంటుంది. చాలా వాటర్ని ఇది సేవ్ చేస్తుంది. దీస్ ఆర్ ద బేసిక్ థింగ్స్ టు యూస్ డిష్ వాషర్. అండ్ నెక్స్ట్ మూవింగ్ ఆన్ టు వాట్ డిష్ వాషర్ కాంపోనెంట్స్ ఆర్. ఇది మన బాష్ డిష్ వాషర్. అండ్ దీని బ్యాక్ సైడ్ వచ్చి ఇది మనకు బ్యాక్ సైడ్ ఏమి ఇస్తారంటే, ఇన్లెట్ పైప్, అవుట్లెట్ పైప్ అండ్ 16 amps ప్లగ్డ్ వైర్ ఇస్తారు. సో బ్యాక్ వచ్చి మనం ఇన్లెట్ పైప్ కనెక్షన్ ఇప్పుడు తను ఫిట్ చేస్తున్నారు కదా, అక్కడ ఉంటుంది. అది మనం ఇలాగా ఒక పైప్కి ఫిట్ చేసేసుకోవాలి, వాటర్ కనెక్షన్. ఇక్కడ ఏంటంటే ఒక ఫిల్టరేషన్ ఉంటుంది. ఇక్కడ ఫిల్టర్ చేసుకున్న తర్వాత మిషన్లోకి వాటర్ వెళ్తాయి. ఇది అప్పుడప్పుడు మనం క్లీన్ చేసుకోవాల్సి వస్తుంది. ఏదైనా డస్ట్ పార్టికల్స్ లేదా ఏదైనా మడ్ కానీ అలాంటిది ఆగిపోయినప్పుడు మనం దీన్ని అప్పుడప్పుడు ఇలా తీసి క్లీన్ చేసుకోవాలి. ఈ ప్రతి వాషర్ని కూడా నీట్గా క్లీన్ చేసుకొని మళ్ళీ సెట్ చేసుకోవాలి, లేదంటే వాటర్ లీకేజెస్ అనేది వస్తాయి. నెక్స్ట్ ఇప్పుడు మనం కంట్రోలింగ్ ప్యానెల్ గురించి చూద్దాం. ఇంట్లో ఇన్బిల్డ్గా 6 ప్రోగ్రామ్స్ ఉంటాయి అండ్ అడిషనల్గా 3 ప్రోగ్రామ్స్ ఉంటాయి. అవి కాకుండా పవర్ ఆన్ బటన్ ఒకటి ఉంటుంది, ప్రోగ్రామ్ స్టార్ట్ బటన్ ఒకటి ఉంటుంది. హవర్స్ టైమింగ్ అనేది ఇంక్రీజ్ చేసే బటన్ ఒకటి, డిక్రీజ్ చేసే బటన్ ఒకటి ఉంటాయి. అండ్ ఎల్ఈడి డిస్ప్లే ఉంటుంది. మనకు డిస్ప్లేలోనే కింద 3 ఇండికేటర్స్ ఉంటాయి. ఒకటి సాల్ట్, ఒకటి రిన్సైడ్ అండ్ ఒకటి వాటర్ లెవెల్. వాటర్ లెవెల్ లేదు, మిషన్కి రావట్లేదు అనుకున్నప్పుడు వాటర్ లెవెల్ దగ్గర మనకు బ్లింక్ అవుతుంటుంది. దాన్ని బట్టి మనం వాటర్ ఉన్నాయా లేదా అనేది చెక్ చేసుకోవచ్చు. అండ్ ప్రోగ్రామ్ అనేది ఆగుతుంది. సో మనం వర్రీ అవ్వాల్సిన అవసరం లేదు, మిషన్ రన్ అయిపోయి పాడైపోతుందేమో అని. అండ్ సాల్ట్ అండ్ రింగ్ సైడ్ కూడా అలానే, ఏదైతే తక్కువ ఉంటాయో అక్కడ మనకు ఇండికేషన్ చూపిస్తుంది, సో దట్ మనం అవి ఫిల్ చేసుకోవచ్చు. అండ్ నెక్స్ట్ మనం ప్రోగ్రామింగ్లోకి వెళ్ళిపోదాం. ఫస్ట్ ఇంటెన్సివ్ కడాయి. ఈ ప్రోగ్రామ్ అనే కాదు, ప్రతి ప్రోగ్రాంలో ప్రీ రిన్స్, క్లీన్, ఇంటర్మీడియట్ రిన్స్, ఫైనల్ రిన్స్, డ్రైయింగ్ అనే ఆప్షన్స్ ఉంటాయి. లాస్ట్ రెండిట్లో ఉండవు అన్ని ఆప్షన్స్. అంటే ప్రీ రిన్స్ అని ఒక 15 minutes ప్రోగ్రామ్ ఉంటుంది, వాటిల్లో ఇవన్నీ ఉండవు. అండ్ క్విక్ అని ఉంటుంది, దాంట్లో కూడా అన్నీ ఉండవు, దాంట్లో కొన్ని ఉంటాయి.
మిగతా 4 ప్రోగ్రామ్స్లో మొత్తం అన్ని కామన్గానే ఉంటాయి. ఏది దేని గురించి అనేది నేను బ్రీఫ్గా చెప్తాను. ఇంటెన్సివ్ కడాయిలో ప్రీ రిన్స్ ఉంటుంది, అది 70 degrees ఆఫ్ హాట్ వాటర్తో క్లీన్ చేస్తుంది. ఇంటర్మీడియట్ రిన్స్ ప్లస్ ఫైనల్ రిన్స్ అట్ 72 degrees ఆఫ్ హాట్ వాటర్ నెక్స్ట్ డ్రైయింగ్. ఎక్స్ప్రెస్ స్పార్కిల్ 65 degrees హాట్ వాటర్తో క్లీన్ చేస్తుంది అండ్ ఫైనల్ రిన్స్ కూడా 65 degrees హాట్ వాటర్తోనే క్లీన్ చేస్తుంది. ఆటో అనేది 45 to 65 degrees హాట్ వాటర్ మధ్యలో క్లీన్ చేస్తుంది. డిపెండ్స్ అపాన్ అవర్ వెజల్స్ అండ్ అవి ఎలా క్లీన్ చేయాలి అనేది సెన్సార్ యూస్ చేసుకుని అది క్లీన్ చేస్తుంది. నెక్స్ట్ ఎకో వచ్చి 50 degrees హాట్ వాటర్లో క్లీన్ చేస్తుంది అండ్ ఫైనల్ రిన్స్ 65 degreesతో క్లీన్ చేస్తుంది. నెక్స్ట్ క్విక్ 45, దీంట్లో ఎక్స్ట్రా డ్రై అనే ఆప్షన్ మాత్రమే ఉంటుంది. అంటే స్పెషల్ ఫీచర్స్ ఉన్నాయి మనకు. దాంట్లో వ్యారీ ఎకో, ఎక్స్ట్రా డ్రై అండ్ హాఫ్ లోడ్ అని ఉంటుంది. ఏదైనా ఒక ప్రోగ్రామ్ సెలెక్ట్ చేసుకుని మనం ఈ స్పెషల్ ఫీచర్స్ని ఆన్ చేసుకోవాలి. ప్రీ రిన్స్ అనే ప్రోగ్రాంలో ఈ స్పెషల్ ఫీచర్స్ ఏమీ వర్క్ అవ్వవు. క్విక్లో ఎక్స్ట్రా డ్రై మాత్రమే వర్క్ అవుతుంది, మిగతా 2 వర్క్ అవ్వవు. మనం డోర్ ఓపెన్ చేస్తే పైన ఇక్కడ మనకు ఇలా వీళ్ళు మెన్షన్ చేసి ఉంటారు ఏ ప్రోగ్రాంలో ఎంత హాట్ వాటర్ వస్తాయి, ఏ టైప్ ఆఫ్ వెజల్స్ దీంట్లో క్లీన్ అవుతాయి అనేది. ఒకసారి మనం రెఫరెన్స్గా దీన్ని చూసుకోవచ్చు. మనం ప్రోగ్రామ్ డ్యూరేషన్స్ చూద్దాం. ఇప్పుడు మనం ఫస్ట్ పవర్ ఆన్ చేయగానే ఇంటెన్సివ్ కడాయిలో ఆటోమేటిక్గా ఉంటుంది. ఇది 1 hour 30 minutes ప్రోగ్రామ్. ఎక్స్ప్రెస్ స్పార్కిల్ వచ్చి 59 minutes ప్రోగ్రామ్. ఆటో వచ్చి 1 hour 20 minutes. అండ్ కింద డిస్ప్లేలో ఉన్నవి వాటర్, సాల్ట్, రిన్సైడ్ ఇండికేటర్స్ అండ్ ఎకో వచ్చి 1 hour 25 minutes. క్విక్ వచ్చి 29 minutes. నెక్స్ట్ ప్రీ రిన్స్ వచ్చి 15 minutes ప్రోగ్రామ్. నెక్స్ట్ ఆ ప్లస్ సింబల్ ఏంటంటే ఎన్ని అవర్స్ తర్వాత ప్రోగ్రామ్ స్టార్ట్ అవ్వాలనుకుంటున్నామో ఆ టైం సెట్టింగ్. అది మనం మైనస్ చేసుకోవాలంటే అవర్స్ మైనస్ చేసుకోవచ్చు. సో ఆ 2 బటన్స్. ఇక్కడ నేను ఎక్స్ట్రా ఆప్షన్స్ అన్నిటికీ యూజ్ అవ్వవు అని చెప్పాను కదా, సో అదే చూపిస్తున్నాను మీకు. ఒక్కసారి చూడండి, మీకు అర్థమవుతుంది. మనకు దీంట్లో చైల్డ్ లాక్ ఆప్షన్ ఉంది. ఇది ఎలా ఆపరేట్ చేయాలంటే ఫస్ట్ మనం ప్రోగ్రామ్ సెట్ చేసుకొని స్టార్ట్ చేసిన తర్వాత ఇంటెన్సివ్ కడాయిని ఒక 4 seconds మనం హోల్డ్ చేస్తే CL అనే కమాండ్ వస్తుంది. అప్పుడు చైల్డ్ లాక్ అయినట్టు. మనం ఏ బటన్ ప్రెస్ చేసినా ఇంకా అది చైల్డ్ లాక్గా చూపిస్తుంది. మళ్ళీ చైల్డ్ లాక్ రిమూవ్ చేయాలంటే ఇంటెన్సివ్ కడాయిని ఇంకో 4 seconds పట్టుకుంటే అది లాక్ అనేది రిమూవ్ అవుతుంది. ఇప్పుడు ఇండికేషన్స్ చూద్దాం. ఫస్ట్ వన్ వాటర్ అండ్ సెకండ్ వన్ సాల్ట్, థర్డ్ వన్ రిన్సైడ్ అనమాట. నెక్స్ట్ ఇది ఇన్నర్ బాడీ. మనకు 2 racks ఉంటాయి దీంట్లో. ఇది లోయర్ ర్యాక్ అండ్ పైది అప్పర్ ర్యాక్. చూడండి, ఇక్కడ మన ప్లేటింగ్కి ఇచ్చి ఉంటారు. ఫస్ట్ 2 rows స్టాండర్డ్గా ఉంటాయి. నెక్స్ట్ ఏంటంటే నెక్స్ట్ 2 అడ్జస్టబుల్. మనకు కావాలనుకుంటే మనం అరేంజ్ చేసుకోవచ్చు. లేదు పెద్ద వెజల్స్ అలాంటివి పెట్టాలనుకున్నప్పుడు వాటిని మనం కిందకి దించేసుకొని మనం వెజల్స్ అనేది అరేంజ్ చేసుకోవచ్చు. కంటిన్యూగా ఉండదు, ఇవి ఒక 4 partsగా ఉంటాయి. దానికి సపరేట్గా మనకు అడ్జస్ట్మెంట్ ఇచ్చి ఉంటారు. సో మనం అడ్జస్ట్ చేసుకోవచ్చు. మన డిష్ వాషర్ కెపాసిటీ వచ్చి 12 place settings. నార్మల్గా 12, 14 ఉన్నాయి. ఎల్జీలో అయితే 14 place settings ఉన్నాయి. మన దాంట్లో 12 place settings ఉన్నాయి. మోస్ట్లీ అన్ని కంపెనీస్లో కూడా 12 place settingsే ఎక్కువ ఉన్నాయి. అండ్ ఇది అప్పర్ ర్యాక్. పైన కొంచెం ఫోల్డింగ్కి అక్కడొక్కటే ఇచ్చారు, మిగతా అన్నీ ఫిక్స్డ్ అనమాట. అక్కడ మనం ఏదైనా కొంచెం కంటైనర్స్ లాంటివి పెట్టుకోవచ్చు. వాటికి సూటబుల్ కంటైనర్స్ మనం అక్కడ అరేంజ్ చేసుకోవచ్చు. అండ్ నెక్స్ట్ ఇది కట్లరీకి సంబంధించింది. కట్లరీ బాస్కెట్ కూడా ఉంటుంది. ఇది కట్లరీ ప్లేట్స్ అనమాట. ఇవి మనకు కావాలనుకుంటే మనం రిమూవ్ చేసుకోవచ్చు, లేకపోయినా పర్లేదు, ఇలా అయినా వదిలేయచ్చు. ఇలాంటి పెద్ద పెద్ద స్పూన్స్ ఇలాంటివి అయితే పడతాయి, కానీ చిన్న చిన్నవి అయితే జారిపోతాయి. సో మనం కట్లరీ బాస్కెట్ యూజ్ చేయాల్సి వస్తుంది. ఇది మన బాస్కెట్. దీంట్లో నైఫ్స్ అలాంటివన్నీ దీంట్లోనే ప్లేస్ చేయాలి. ఇలాంటి చిన్న స్పూన్స్ అలాంటివి. ఈ చిన్న స్పూన్స్ పైన పెట్టినా నాకు పడిపోతాయి కాబట్టి నేను లోపల పెట్టుకుంటున్నాను. నైఫ్స్ అలా అయితే పైన నుంచే మనం లోపలికి ఇన్సర్ట్ చేయొచ్చు. మన పెట్టే కట్లరీని బట్టి మనం దీన్ని యూజ్ చేసుకోవచ్చు. ఇది మన అప్పర్ బాస్కెట్. దీనికి అడ్జస్ట్మెంట్ ఉంది, 2 layers అడ్జస్ట్మెంట్ ఉంది. మనం ఇంకొంచెం కిందకి కావాలన్నా దించుకోవచ్చు, లేదా కొంచెం పైకి కావాలన్నా పెట్టుకోవచ్చు. దీనికి ఒక అటాచ్డ్ స్ప్రే ఆర్మ్ కూడా ఉంటుంది. అండ్ నెక్స్ట్ నేను సాల్ట్ని ఫిల్ చేసేది చూపిస్తాను. ఇక్కడ మనం సాల్ట్ని రీఫిల్ చేయాలి.
ఫస్ట్ టైం మనం సాల్ట్ ఫిల్ చేసేటప్పుడు ఒక 1/2 kg సాల్ట్ మనం యాడ్ చేస్తే ఒక 1/2 లీటర్ వాటర్ మనం యాడ్ చేయాల్సి వస్తుంది. అండ్ ఇది మనం యూస్ చేసే సాల్ట్ ఇప్పుడు. అండ్ ఫస్ట్ టైం మాత్రమే మనం అంత ఈక్వల్ క్వాంటిటీలో వాటర్ వేయాలి. లేదు ఇంకెప్పుడు మనం సాల్ట్ రీఫిల్ చేసుకున్నా అంత వాటర్ యాడ్ చేయాల్సిన అవసరం లేదు, దాంట్లోనే వాటర్ ఉంటాయి. మనకు వాటర్ కనుక కనిపించకపోతే కొంచెం వాటర్ యాడ్ చేయండి సరిపోతుంది, ఈక్వల్ క్వాంటిటీలో చేయాల్సిన అవసరం లేదు. అండ్ ఈ సాల్ట్ మనకు ఎందుకు యూజ్ అవుతుందంటే హార్డ్ వాటర్ని సాఫ్ట్ వాటర్గా చేస్తుంది, డిషెస్ని క్లీన్ చేసే ప్రాసెస్ని ఇంప్రూవైజ్ చేస్తుంది. అండ్ నెక్స్ట్ ఇక్కడ ఒక స్ప్రే ఆర్మ్ ఉంటుంది అండ్ ఒక డ్రైన్ ఉంటుంది, పైనంతా హోల్స్ మెష్లా ఉంటుంది. పెద్ద పెద్దవి ఏదైనా ఉంటే అక్కడే ఆగిపోతాయి, ఏదైనా సాఫ్ట్ పార్టికల్స్ అయితే లోపలికి వెళ్ళి లోపల ఆగిపోతాయి. సో మనం అది రిమూవ్ చేసుకొని క్లీన్ చేసుకోవాలి. క్లీనింగ్ అనేది మనం డిషెస్ పెట్టేదాన్ని బట్టి ఆధారపడి ఉంటుంది, వీక్లీ వన్సా, డైలీయా, ఆల్టర్నేట్ డేసా అనేది. ఇక్కడ చూడండి మీకు కనెక్షన్ కనిపిస్తుంది, కింద స్ప్రే ఆర్మ్ నుంచి పైన ఒక నాజల్ వరకు మోటార్ ప్యూరిఫై చేసిన వాటర్ని ఈ కనెక్షన్ ద్వారా అన్ని ఆర్మ్స్కి నాజల్స్కి వెళ్ళి మన డిషెస్ని క్లీన్ చేయడానికి హెల్ప్ అవుతాయి. అండ్ స్ప్రే ఆర్మ్స్ వల్ల యూజ్ ఏంటంటే 2 sides వాటికి హోల్స్ ఉంటాయి. సో దాని ద్వారా వాటర్ అన్ని ఏరియాస్లోకి వెళ్ళి మొత్తం మన డిషెస్ అన్నిటినీ చాలా నీట్గా క్లీన్ చేస్తాయి. అండ్ నెక్స్ట్ డోర్కి రిన్ సైడ్ది డిటర్జెంట్ది అటాచ్ అయి ఉంటాయి. ఇక్కడ రిన్ సైడ్ యాడ్ చేసుకోవాలి అండ్ ఇక్కడ డిటర్జెంట్ యాడ్ చేసుకోవాలి. యాడ్ చేసుకొని మనం ఇలా లాక్ చేసుకుంటాం. నెక్స్ట్ మనం రిన్ సైడ్ యాడ్ చేద్దాం. నేను యూస్ చేసే రిన్ సైడ్ వచ్చి ఫినిష్ వాళ్ళది. రిన్ సైడ్ మనకు ఇండికేటర్ చూపించిన తర్వాత మినిమం 100 ml మనం యూస్ చేయాలి. 100 ml దీంట్లో వేస్తేనే ఆ మార్క్ అనేది రిమూవ్ అవుతుంది. వేసి ఇక్కడ ఒక లాక్ ఉంటుంది, ఆ లాక్ చేసేయాలి. నెక్స్ట్ ఇది డిటర్జెంట్ పౌడర్. సో మనం హాఫ్ లోడ్ వేస్తే 15 వరకు వేసుకోవచ్చు, ఫుల్ లోడ్ వేస్తే 25 మార్కింగ్ వరకు వేసుకోవచ్చు. ఇక్కడ మనం డిటర్జెంట్ వేసుకొని ఇది లాక్ చేయాలి. వన్స్ వాష్ అయిపోయి డిటర్జెంట్ మిషన్ తీసుకున్న తర్వాత ఈ డోర్ అనేది ఓపెన్ అయిపోయి ఉంటుంది. మనం లాక్ చేస్తే అక్కడ ఒక సౌండ్ ఇండికేషన్ వస్తుంది లాక్ అయినట్టు. ఈ బటన్ ప్రెస్ చేస్తే మన డోర్ అనేది ఓపెన్ అవుతుంది. మనం డిష్ వాషర్లో మెయిన్గా యూజ్ చేయాల్సింది సాల్ట్, రిన్ సైడ్, డిటర్జెంట్. సాల్ట్ ఎందుకంటే చెప్పాను కదా ఆల్రెడీ, హార్డ్ వాటర్ని సాఫ్ట్ చేస్తుంది, మనం క్లీన్ చేసే ప్రాసెస్ని ఇంప్రూవైజ్ చేస్తుంది. సాఫ్ట్ వాటర్ ఉండడం వల్ల క్లీనింగ్ అనేది నీట్గా ఉంటుంది, అందుకని మనం సాల్ట్ యూజ్ చేస్తాం. మనం ట్యాబ్లెట్ కనుక యూజ్ చేస్తే మనం ఇవి యూజ్ చేయాల్సిన అవసరం ఉండదు. డిటర్జెంట్ పౌడర్ యూజ్ చేస్తుంటే ఇది యాడ్ చేసుకోవాలి. నెక్స్ట్ ఇది డిటర్జెంట్ పౌడర్, మనం ట్యాబ్లెట్ అయినా యూజ్ చేసుకోవచ్చు, డిటర్జెంట్ పౌడర్ అయినా యాడ్ చేసుకోవచ్చు. అండ్ ఇది రిన్ సైడ్. రిన్ సైడ్ వల్ల యూజ్ ఏంటంటే మన యుటెన్సిల్స్ చాలా షైనీగా ఉంటాయి అండ్ వాటర్ డ్రాప్ ఫ్రీగా ఉంటాయి. మన వాటర్ అనేది స్టిక్ అయి డ్రాప్స్గా ఉంటుంది కదా, అలా ఉండకుండా ఈ రిన్ సైడ్ వాటర్లో మిక్స్ అయినప్పుడు వాటర్ అనేది జారిపోతుంది. సో వాటర్ డ్రాప్స్ అనేటివి ఏమీ మన బౌల్స్కి ఉండవు. సో మన బౌల్స్ అనేటివి కొత్తవిగా క్లీన్గా కనిపిస్తాయి. ఇక్కడికి ఈ వీడియో ఎండ్ చేసేస్తున్నాను. దీని కంటిన్యూషన్ నెక్స్ట్ పార్ట్లో పెడతాను. ఇప్పటికే నాకు వీడియో చాలా లెంతీ అయిపోయింది. నార్మల్గా అందరూ డిష్ వాషర్లో క్లీన్ చేసి బౌల్స్ పెడతారు, అలా ఎందుకు పెట్టాలి, అలానే పెట్టాలా, నార్మల్గా కూడా పెట్టచ్చా, ఇవన్నీ నెక్స్ట్ వీడియోలో మనం డిస్కస్ చేద్దాం. అండ్ ఏ టైప్ ఆఫ్ మెటీరియల్స్ మనం దీంట్లో యూస్ చేయొచ్చు, ఏవి పెడితే రిజల్ట్ ఎలా వస్తుందో అని కూడా చూద్దాం. నేను ప్రాక్టికల్గా మీకు అన్నీ చేసి చూపిస్తాను. నాకు కొన్ని సక్సెస్ అయ్యాయి, కొన్ని ఫెయిల్ అయ్యాయి, అవి కూడా రిజల్ట్ మీకు చూపిస్తాను. నెక్స్ట్ వీడియోలో కలుద్దాం మళ్ళీ. మీలో ఎవరైనా ఫస్ట్ టైం మన ఛానల్ని చూస్తున్నట్టయితే ఫస్ట్ మన ఛానల్ని ఒకసారి విజిట్ చేయండి. మీకు కనుక నచ్చితే సబ్స్క్రైబ్ చేసుకోండి. హ్యాపీ కుకింగ్, స్టే హెల్దీ, హ్యావ్ ఎ గుడ్ డే, బాయ్.